สวัสดีครับผม สวัสดีค่ะ ครับ มาแล้วน้องเก๋สุดหล่อ วันนี้มากินข้าวด้วยกันครับ มีเวลาแล้ว วันนี้มีเวลาแล้ว มาเด้อครับ บ่าวเหนือสายอีสานมากินมาเที่ยว มันมีกิน ผู้สาวหัวนำเลยมีเวลา สาว ได้ครับ ไม่อย่างนี้สายฉันเรียกว่าอย่าง ข้าวผัดปลาดุกใส่พริกแกงใต้ ผัดปลาดุกใส่พริกแกงใต้ครับ พริกแกงพี่ป้อม ลุยเลยสาว พี่เบิร์ด ลุยเลย เก๋ แกงใต้ครับ ที่พี่เบิร์ดกับพี่ป้อม พี่เบิร์ดกับพี่ป้อมส่งมาให้ แล้วก็ขอบคุณหญิงมุกคนสวยด้วยนะ หญิงมุกคนสวย หญิงมุกฝากบุญเย็นมาให้ ฝากน้องเก๋มา มื้อนี้น้องเก๋ไปเฮ็ดงานโรงงานพุ่น ผักหน่อไม้เพียบ ผักมีอันนี้ซื้อมาจนพอนี่แล้วเหรอ กินบ่ทันได้หมดจน ผักยังวะ ผักมีอันนี้ ผักนอก ผักนอก อ๋อ มันคือผักอัน ต้นหอมดี หอมนี่อย่างบ้านเราก่อน ผักนอก เอ้ย มันฟื้นหรือพักเหรอ เนี่ย ใบเนี่ยมันน่ะ ขึ้นฉ่าย เออ ผักขึ้นฉ่ายเนาะ แม่นบ่ ต้นมันคือ แต่กินมันกับรสชาติมันบ่คือ ที่ไปทำตัวนั่นเด้ โอเค ด้านนี้บ่ค่อยได้อยู่ห้อง บ่ค่อยได้อยู่ห้องครับ โลกเป็นสีชมพู เมื่อคืนนี้ก็ไป แล้วกลับมาดึกๆ เกือบ 6 ทุ่ม เขายังเคลียร์บ้านนกโต พวกทั้งลิ้นก็ฟันเป็นสลัด ไม่ใช่ มันก็มีรสชาตินึงเนาะ แม่นบ่อาจารย์ มันต้องมีกระตุ้งกระติง มีมิบ แม่นบ่ ต้องผิดกันแน่เป็นธรรมดา ก็ยังซื้อรถมาต้องแต่งต้องอย่างแล้ว แม่นบ่ล่ะ จะไม่แต่งเลย เออ มันเป็นโมเมนต์ ขนาดทรงผมก็ยังบ่หัวเขาก็ยังย้อมสี แม่นบ่ล่ะ คนที่เอาสีดำมาเขาก็ยังว่าย้อมสีเหลืองอยู่อะเนาะ กินข้าวบ่ได้หลายมื้อแล้วเด้ คิดหนัก ผู้สาวโง่น ำ เอาไป เซลน้องเก๋ซื้อๆ นี่นะ ทั้งเด่นทั้งเก่งมาก เฮ็ดได้ใจ หอม หอม หอมเครื่องเทศเนาะ แซ่บ หอมแบบเครื่องพริกแกงไทยเนาะ ได้หาเผ็ดเนาะ มันจะแปลก พริกแกงเผ็ดที่เขาเคยกินเลยนะ ตัวว่า มันสิส้มแล้วก็ เนาะ มันจะออก เออ มันออกกลิ่นๆ จังได๋บ่รู้ พริกแกงเผ็ดธรรมดาเพิ่นบ่ได้ใส่ขมิ้นเนาะ อันนี้ใส่ขมิ้นเอา จริง แม่นนะครับเนาะ มากินสองคน โอ้โห ปลาขวางอยู่หมู่พี่เนี่ย ของหวานอยู่หมู่แบบซ้อนเต็มถ้วย ก็เลยด้วยสามช้อน เพราะว่าที่นี่น้องเก๋ไปช่วยโรงงานอยู่หมู่ งานหลายอย่างเลยเนาะ เป็นเยอะแซ่บ แบบทอดปลาดุกก่อนน่ะบ่แซ่บ แต่บ่มัก มัก เอา เรานี่เฮ็ดจังได๋ครับ เอา ปลาสดแล้ว เอาผัดกับพริก เอาน้ำไปใส่ แต่ถ้าทอดปลาดุกก่อนแล้วค่อยเอามาผัด คือเฮากินอยู่เนี้ยนะมันแข็ง อันกรอบๆ อ่ะ เออ กรอบๆ นั่นบ่แซ่บ มันแห้งๆ จังได๋บ่รู้ แห้ง 2 มื้อได้หยุดเนาะ ในงานอ่านกินแต่วันหยุด แต่มื้อเช้าตื่นไปบ้านไก่ตายห่า เจอคุยอ่ะ โอ้ ไม่ดีแล้ว โอ้ย คำแรก สิได้เห็นคำแรกสุดเศร้า มันจะบ่หยุด ลงซุมื้อไปซุมื้อเก่า ขนาดคนเกาหลีเนี่ย เพิ่นยังเฒ่าจน 60 70 เพิ่นยังเฮ็ดงานอยู่นะ เนาะ เพราะสิน้อยหน้าผู้เฒ่า นี่เลยสิเป็นคนบ้านเฮาน่ะ จะเก่งแล้วครับ คนบ้านเฮา พ่อแม่เฮ็ดไฮ่เฮ็ดนาน่ะ อย่างเงี้ย ยังประมาทไม่เห็นเลย เอ้า พวกเจ้าเฒ่านี่ก็คือบ่เซาเนาะ แม่นบ่ แล้วเขาเฮ็ดก็บ่ได้ สามารถซื้อข้าวซื้อหยังเขากินนำละ คือคนบ้านเฮาเดี๋ยวนี้ เฒ่าเนี่ยเพิ่นก็ยังไปตัดอ้อยรับจ้างอยู่เนี่ย มีคนมี คนบ่มีเนาะ บางคนลูกเต้าเพิ่นก็บ่ได้ส่งให้กิน แต่ละบ้านอีสานเฮานี่ก็ตัดอ้อยเนาะ คือเขาไปเขาก็ได้ส่ำนั้น เขาก็ได้พอมาซื้อมากินจังซี่นะ ซื้อกับข้าวปลา สิเก็บก็บ่ได้เก็บ เออ ได้ไปลงมือ ขอเลี้ยงปากเลี้ยงท้อง จะไปรอแต่ลูกแต่เต้าก่อน เด้ตัวลูกเห็นไหม มึงว่าเขาหักผมเอาแม่เนาะ ช่วยกันหา ช่วยกันหา ไม่ใช่ลูกเต้า ลูกทุกคนบอกว่าอยากให้พ่อแม่เฮ็ดเนาะ จะห้ามเพิ่น เพิ่นก็บ่ฟัง เพิ่นก็อยากเฮ็ดติครับ คนอื่นไปตัดอ้อยได้มื้อละ 500 600 พุ้นเหรอ แม่สาวอีสานนี่ 70 บาท 80 บาท มื้อหนึ่งอะ พ่อเหนือทำงานก่อสร้างอยู่เด้ พ่อเหนือบอกอย่าไปไป เพิ่นมาอยู่บ้าน เพิ่นก็เครียดว่าซั่น นี่ส่วนสิบอกเพิ่นเซาได้ครับ หืม นี่ส่วนสิบอกเพิ่นเซาได้เฮ็ดงานก่อสร้าง งานเปีย ครับ หรือว่าเพิ่นสิเซา ขอพ่อไปซุมื้อ ของวันซุมื้อ เราบอกซุมื้อ แม่นพ่อพื้นพ่อ พ่อเหนือเด้อ เราอยู่บ้าน เราไปทำงานแม่นบ่ ครับ ตอนแลงมาเรามากินเหล้านี่ แม่อ้ายเรา แม่บ่าวเหนือจะบ่นเด้ บ่ทำการ บ่มีเวียกมีงานก็มากินเหล้ากันจังซี่นะ เราก็บ่ค่อยสบายใจเรา ถ้าเราบ่คิดก็เงียบเนาะ อยู่ออกไปดีกว่าเด้ ทีนี้เราไปทำงานก่อสร้าง เราก็ทำงาน เราก็ เราทำงานสบายว่าซั่น ครับ ตอนแลงมาเราก็เมา เมาซุมื้อเนาะ เมา เออ เมาเนี่ย บ่รู้จะพูดจังใด ผู้ไปพ้อเขาเนาะ เขาจะไปขอโทษ ขนาดเจ้าของก็ยังกินเลยนะ จะไป เพิ่นเป็นคนกำเนิดเขามา เขาไปสอนเพิ่น มันก็เป็นบาปเลย แม่นบ่ เพิ่นล่ะเป็นคนสอนเขาเนี่ยนะ เขาจะไป โอ้ย พ่อ มันเฒ่าแล้ว จะไปกินเฮ็ดหยัง เขาก็ แต่เขาก็ได้แค่ห้าม แต่ว่าไปสอนเพิ่นบ่ได้ เพราะเป็นพ่อเขาเพิ่นบ่ล่ะ แต่เพิ่นว่า โอ้ย พ่อไป พ่อสำบาย นะ บอกเพิ่นมันสิเข้าไปของแล้วครับ เดี๋ยวนี้ เป็นเวลาเรื้อรัง บ่าวเหนือมีแก้เตือนเขาหรอก พ่อเฒ่าแล้ว แค่นั้นละ ว่าเขาเว้าถืกเลย เพิ่นเฒ่าแล้ว จะกินหลาย จะกินหลาย แต่อย่าไปว่าพ่อเซากินเหล้าเลย อย่าไปว่าเจ้าของกินซุมื้อ ของมันบ่ดี อย่า บ่แม่นพ่อเขาเด้ แม่นบ่ล่ะ เขาไปสอน เขามาสอนมันเป็นบอกของพ่อแม่ได้ เขากินซุมื้อ สาวอีสานนี่โทรไปบ้าน โทรไปหาพ่อ พ่อ พ่ออยากได้ทองบ่ สาวอีสานถาม อยากได้อยู่แล้ว เซาเหล้าเซาบุหรี่แม่ ฉัน โอ๊ย โอ๊ย ฉันพ่อบอกดอก บ่เอาดอกนะ เงินอีหลีเด้ บุหรี่เนี่ยเราอยากเซาหลายว่าซั่น เพราะว่าสาวอีสานจะลองเฮ็ดจังใด๋ แล้วก็เซาบ่ได้ ผู้อื่นเพิ่นยังเซาได้ เราของบ่เซาบ่ได้ นั่นตัวเด้ บอกว่าพ่อโทรไปเซางานก่อสร้าง โดนเลยครับ จนได้ยังมีครอบครัวครับ ฮะ จนพี่สาวมีครอบครัว ได้มาเลี้ยงหลานแล้วค่อยเซาน่ะ แม่นครับ จนมีหลาน แม่นครับ เลยมาเลี้ยงหลาน คล้ายๆว่าเพิ่นเบิดห่วงเราคนหนึ่งครับ แต่พ่อบ่าวเหนือเบิ่งคลิปอยู่นะ เราเบิ่งคลิปซุมื้อ ขอฝากบอกพ่อนะครับ ว่าไทย รักและเป็นห่วงสุขภาพนะครับ คุณบอกไทยนิดหน่อย เวลาที่ลูกเว้าที่ลูกพูดไป เขาอยู่ พอแล้ว อยู่ เอาอยู่บ่ เนี่ย เอา รวม จะกินวุ้นหญิงมุก หญิงมุกอุตส่าห์ฝากวุ้นมาให้ ลูกเบาลูกกับบ้านก็เป็นห่วงพ่อแม่เนาะ แต่แค่กินเหล้าเสียให้กินข้าวได้เลย กินข้าวแซ่บพร้อม ที่แม่เบาเหนือนะ เบาเหนือโทรไปซุมื้อเลย น้องเก๋ได้ยินทุกมื้อเนาะ ผมอยู่นี่น้องเก๋อยู่กับเบาเหนือนี่ เบาเหนือเจ้าโทรหาแม่ซุมื้อเลย พ่อแกจะรู้ว่าเบาเหนือกินข้าวกับหยัง อาจารย์เดือนหนึ่งโทรติด กินข้าวกับหยัง เฮ็ดหยัง วานนี่ก็โทร มื้อนี้ก็โทรแล้ว จะถามมาโตซุมื้อเลย เก๋อยู่ห้องบ่ มาจำทางมาห้องบ่ได้ดอกสนอก นี่บ่เหนือ บางมื้อก็จำทางมาห้องบ่ได้ดอก บ่เหนือใส่ไฟไว้ครับ ใส่ไฟไปเลย อีกหน่อยเขามาจะเก็บผ้า แม่ก็เก็บเอาเล่นมุกมา ไปจนลางเทื่อ สิมาห้องยามใด จักจะมาห้องยามใดเมื่อคืนนี่ ผมกลับมาอยู่เกือบ 6 ทุ่ม บอกพี่ๆว่า บางครั้งก็จะกลับมา ผมไปอเมริกาเด้อ ตอนนี้เช้า มันเป็นหยัง คนนอน มันก็อยู่เลย 24 24 ครับ 4 เข้า 25 อ๋อ มีคนรักเนาะ ที่จริงต้องมีแฟน มีเมียได้แล้ว แต่งงานได้แล้วเนาะ มาเลยบวช อย่างมันห้องเลยครับ ที่จริงวันนี้ ที่จริงวัยรุ่นนี่ก็จริงต้องมีคู่แล้วแม่นบ่ 16 17 สมัยนี้ก็มีแล้วเนาะ ก็มีได้ แต่มันหาเทียบกันบ่คุ้มนะ มันยากพ่อยากแม่ โอ้ย อยากมีอยู่ครับ บ่มีคนเอา ถ้าพร้อมสิกินไข่ทอดไปนำกันเอาได้เลยอ่ะ ทำไมอ่ะ มันว่าแล้วเด็กน้อยจะไป แต่ถ้ามีก็ดี แบบนี้ก็บ่ดีนะ ถ้ามีก็ดี บ่มีก็บ่ดี ครับ บ่มีอ่ะ บ่มีก็บ่มีคนคอยรับฟังความคิดเห็น แม่น บ่ได้เป็นกำลังใจให้กัน มีซีดี กับดูคลิปซีดีความรักจนๆ เบาเหนือสาวอีสานเด้อ นี่คือ เข้าวันฮอด เข้าวันฮอด เบิ่งทันเทียนหอดอยู่ มื้อนี้ไปบ่มื้อนี้ บ่ครับ บ่ครับ ก่อน อีหลี อีหลีครับ บ่ตั๋วเลยครับ ไปพุ้นบ่ได้นอนตื่นเงี้ยอยู่ แหม ไปว่าเป็นเรื่องทำครับนี่ ไปขึ้นกับนอนหลาครับ มักแท้ๆ กับหน่อไม้ โอ้ย แซ่บน้อยหน่อย โยมปวดขาปวดแข้งให้กินแต่หน่อไม้ ปลาดุกมาเผ็ด ผัดเผ็ดจังซี่ล่ะแซ่บ ถ้าใส่ใบยี่หร่านะ คือบ่ค่อยเห็นพริก มันคือเผ็ด พริกใต้ เจอภาคใต้ ครับ ภาคใต้ เขาก็ปั้นน้ำบดนั่นนะ ที่จริงไม่ใส่พริกก็ได้ บอก ใส่พริกแกง โอเคครับ พริกภาคใต้เลย พริกแกงภาคใต้เลย สุดยอดครับ กินข้าวข้าวเนี่ย เอาข้าว เบาๆ ที่กินวุ้นหน่อย นี่จะเอาไป รอแป๊บหนึ่ง จะเป็นหอมคนละอย่างกับพริกแกง เพิ่นผัดใส่สตอ เพิ่นก็ใส่พริกอันนี้เด็ด พริกนี่ละ พริกนี่ละ นี่เหรอ ผัดใส่สตอ ถ้าบ่าวเหนือเราบ่ผิดนะ บ่าวเหนือเขาอยู่สุราษฎร์ อำเภอบ้านนาเดิม 4 ปี ไปอยู่ภูเก็ต เกาะยาวใหญ่ อีก 2 ปี บ่าวเหนืออยู่ภาคใต้ 6 ปีเด้อสาวๆ เด้อ มัน 6 ปีเด้อ หรือแต่งงานศพ อยู่ปานนั้นคือบ่เอาเมียทางใต้ เพิ่นบ่เอาเฮา ผู้เหนือ ผู้หนึ่งเหนือ ผู้หนึ่งใต้ ก็อาจจะว่าเข้ากันบ่ได้ว่าซี่เนาะ คือบ่เอาเมียคนใต้เลย คนทางใต้ก็ดีไปอย่างนี้เนาะ เพิ่นอาหารทะเลเพิ่นบ่ได้ซื้อคือทางเฮาเนาะ ได้ซื้อบ่ ก็ซื้อคือกันนั่นติ หรือเอา เจ้าของนอนอยู่บ้านซื่อๆ ก็ลงเรือเจ้าของมากินซื่อๆ มันก็บ่ได้แล้ว เอา เพิ่นหาเอาเอง แบบอยู่ติดทะเลหาเองก็บ่ได้ติ บ่ได้ ก็คือปูนาบ้านเฮาเนี่ยสาวๆ เจ้าของไปซื้อก็ต้อง เจ้าของไปหาก็ต้องไปซื้อปูนา ซื้อเขียดอีหยังเลย ครับ คนไป คือคนไปหาเพิ่นก็ขาย แต่ก็สิซื้อถืกกว่าเฮาเนี่ยเนาะ แม่นบ่าวเหนือไปอยู่ซื่อเด้ บ่าวเหนือไปเฮ็ดงานก่อสร้าง ไปอยู่สุราษฎร์ ตามพ่อแม่ให้เรียน บ่ตั้งใจเรียน ออกเนี่ยไปเฮ็ดงานก่อสร้าง ซั่นละ ว่าเห็นเด็กน้อยนักเรียน โอ้ สักดี ตั้งใจเรียน เออ แม่น คิดแล้ว คิดได้ก็สายไปแล้ว ต้องเฮ็ดงานก่อสร้างน่ะ เราไปเห็นเขาน่ะ แม่นครับ เดี๋ยวไปเห็นเขาแต่งตัวดีๆ ใส่ชุดนักเรียนน่ะ สักดีกูเรียนเนาะ เพิ่นบอก นั่นแหละ ที่จริงเนี่ย ชีวิตคนเราเกิดมาน่ะ สบายที่สุดคือชีวิตนักเรียนนี่เด้ แม่นบ่ อ้าว อีหลีเด้ บ่ได้คิดหยัง ยามมื้อเช้า เสียดายเนาะ พ่อแม่ให้เงินไป ยามมื้อเว็นก็ไปเล่นอยู่โรงเรียน เลิกเรียนมาก็ซื้อลูกชิ้น ซื้อหยังมากิน นั่งเล่นกันกับหมู่บัดนี้ เสาร์อาทิตย์ก็ไปเที่ยวนั่นเที่ยวนี่ สุดๆ เลยในชีวิตนักเรียนน่ะ อย่าไปคิด คิดภาษาที่เรายังบอกนะ แต่สาวอีสานก็บ่ได้ไปเที่ยวใสนำหมู่ดอกจ้ะ ขนาดเป็นคนอยู่นั่น บ่ทันได้เห็นน้ำผุดจักเทื่ออยู่พี่อะ ฮะ บ่ทันได้เคยเห็นน้ำผุดจักเทื่อเด้ อีหลีเด้บ่ ภาษาสีเข้า เรียนอยู่ เรียนอยู่ภูเขียว เสาร์อาทิตย์หมู่เข้าไปก็ทาสีเข้าไง สีเข้า ผมก็สองรอบนึงเนาะ ใครเนาะเห็นอยู่ สีเข้า ตะกี้บ้านมีโรงสีจ้ะ โอ้ เสาร์อาทิตย์ยังบ่ได้ไปใส รับตำแหน่ง สีเข้าเลี้ยงหมูครับ สีเข้าเลี้ยงหมู สีเข้าเลี้ยงหมูแล้ว แล้วสีเข้าแล้วยังบ่แล้วก็เอาเข้าไปส่งในบ้านอีก ตะกี้สุมหำสุมหยังขายบ่ ขายหำ สมัยที่สาวอีสานอยู่ในภูเขียว ขายปิ๊บ 25 บาท พุ้นนี้ เดี๋ยวนี้ปิ๊บเท่าไหร่บ่เนี่ย เพิ่นเอาไปทันเนาะ 20 25 เนี่ย อันนี้เป็นเขยใหม่อยู่ ถึงสีเขาให้มารับอยู่บนบ้าน ว่าให้เป็นทัน ไปทันโรงสีอยู่อะ ทันอยู่ ตาจะอายลีอยู่เทิงเฮียนพุ้น กินข้าวก็กินอยู่เทิงเฮียน พอไปรอบสองซั่นล่ะ เซาอายเนาะ กินแจ่วฮ้อนมื้อเดียวสามถ้วยพุ้นหรอ เซาอายเด้บัดนี้ นี่เบิดได้เลย ให้นี่กินแล้วนี่ เดี๋ยวนี้มีแต่พ่อเฒ่าแม่เฒ่าที่อายสิ ไปในก่อนได้เกม โอเค ไอ้บอกฟังดิ เขาเป็นเขยใหม่ เขา งานเหมือนเขาแต่งงานก็บ่ได้แต่ง คือเขาบ่มีเงินเนี่ย เขาจน ครับ แต่เขาอายเด้ ในใจเขาน่ะ ไปเอาลูกสาวเพิ่น แต่เขาบ่มี ก็คือบ่มีปัญญา ครับ บ่มีปัญญาที่ไปแต่งเพิ่น แต่เพิ่นฮักเขาได้เด้ เนี่ย พ่อสาวฉันเนี่ย ยังบ่เหนือเราในคลิปนั่นล่ะ เพิ่นฮักเขาได้ เพิ่นรอเขาได้ อีหลีเด้ ดีเลยครับ ทั้งซุมื้อนี้สิจังไหนนะ โอ้ย ช่างแล้วที่เถอะ ช่างแล้วเนาะ ครับผม บรรยายหมดบ่ลืมเนาะ ซุมื้อนี้มีบ่มีเพิ่นก็หาแต่งกันเนี่ย ซุมื้อนี้น่ะ ถ้าบ่หาก็คือบ่ได้กันน่ะ อย่างน้อยซุมื้อนี้ อย่าไปคิด อย่าไปคิดนั่นน่ะ เอาเลยบ่ เอาคิดไปจะหนักหนา คำนี้จำขึ้นใจ อย่าไปคิด อย่าไปคิด เฮายังโชคดีกว่าคนหลายๆ คนที่เพิ่นอยากมาเฮ็ดงานเกาหลี เพิ่นบ่มีโอกาสได้มาเนาะ มางานมันก็เมื่อย งานก็หนัก ทนกับทุกอย่างแท้ แต่มันก็มีเงินเดือนส่งกลับบ้าน อยู่บ้านก็บ่ได้มีครับ น้องแซคเฮ็ดงานของเฮาเดือนแรกเนาะ ได้สูงนะ ได้สูงหลายนะเด็ก แต่มันบอกเพิ่นเท่าไหร่ เขินไม่บอก ผมหน่อย น้องเงาะ เฮ้ย เหยียบหลุดเนาะ สัตว์ เมื่อกี้เลย น้องเงาะ น้องเงาะ เหยียบหลุดแต่เอ่ยชื่อมันติ ก็ดีใจนำพ่อแม่เพิ่นพร้อมเด้เนาะ ถ้าแม่น้องเงาะจากคลิปอยู่ก็ภูมิใจลูกชายเนาะ ลูกชายเด้อเนาะ เราภูมิใจแล้วลูกชายเราส่งเงินไปเนี่ย เราก็ภูมิใจอ้ายเป็นลูกเราเงาะ ขอโทษนะครับแม่เด้อเนาะ อันนี้เขาเรียกด้วยความผูกพันกัน ฉายา แม่นครับ โอ้ยพี่ ถ้าเขาบ่สนิทสนมก็บ่เรียกตามฉายา นี่ผมเรียกว่าจ่าได้นะครับนี่นะ เพราะว่าในหมู่บ้านนั่น คนติดเหล้าเรียกว่าจ่า ผมเรียกมันจ่า ก็เล่น มาได้ของเอื้อนจ่ากันนะเนาะ จ่าเอื้อน คือเล่นกันแบบสนิทสนมกัน คืออย่างน้องแซกผมเรียกเงาะนี่นะ แต่แท้เขาก็ฮักกันเหมือนน้องเด้ นี่ฮักเหมือนน้อง อีหลีถ้าเขาบ่ใกล้ชิดกัน เขาบ่สนิทกัน เขาก็บ่เรียกเด้ บ่เรียกเด้ เขาก็ให้เกียรติ นี่ก็ถือกันเป็นน้องเป็นนุ่ง เล่นกันนะครับ แต่ก็ดีใจนำแม่เด้อเนาะ น้องแซก อีหลีเด้ ว่าแม่นผมดูถูกไปไทยเฮาดอก แต่สำหรับเด็กต่ำต้อย เด็กบ้านนอกอย่างเฮาเนี่ย น้องแซก แม่นครับ บ่าวเหนือบ่สามารถที่จะหาเงิน 30,000 ได้นะครับ แต่ละเดือนนะ เพราะบ่าวเหนือจบแค่ ม.3 แต่ได้วุฒิ ม.6 กศน. นะครับ โอ้ย อย่าว่าแต่ ม.3 นะครับ แต่บ่าวเหนือบ่ได้ถูกประเทศไทยนะ แต่ก็บ่ได้อวดอ้างว่าเกาหลีดี แต่เฮาดวงอยู่ที่คนดวงเฮาเนาะ สาวๆ เนาะ กว่าสิได้เงินเขา บางคนก็มาได้เดือนเดียวกลับบ้านก็ มี แม่นอยู่ครับ เฮ็ดงานสิเป็นลมก็มีครับ แต่บ่าวเหนือก็บ่ได้สนับสนุนว่าให้คนมานะครับ มาก็บ่แม่นนะครับเนาะ เพราะสำหรับบางคนที่เฮ็ดงานโรงงานอยู่ประเทศไทย เฮาได้เดือนละ 30,000 40,000 ก็มี มีอยู่ครับ ความสามารถของคนเฮาแล้วก็ดวงคนเฮามันก็บ่คือกัน แต่น้องแซกกับนี่ ผมก็ดีใจนำเนาะ แต่แซกว่าเมื่อก่อนแซกเฮ็ดงานอยู่หนองบัวลำภู ได้เงินเดือน 9,000 ว่าซั่น ติดลบทุกเดือนว่าซั่น เดี๋ยวนี้น้องเก๋มาจักเดือนแล้ว 4 เดือน 5 เดือน 4 เดือน 5 เดือน ครับ เหยียบแสนละ ช่วงนี้นะ เก็บเงินไว้แต่งเมีย อีหลีเด้น้องเก๋เนี่ย จะได้ถ้าว่าส่งไปให้พ่อแม่ แล้วแต่พ่อแม่จะใช้บ่ใช้ไปก่อนน้องเก๋ ถ้าพ่อแม่บ่ใช้เปลืองก็มีจักบาทอะเนาะ ทำใจเอา แต่ถ้าบ่เก็บให้เขา เหยียบแสน จะถึงแสนแล้วไปเนี่ย 5 เดือนละ ก็นี่นะครับ ก็คือการใช้ชีวิตอยู่เมืองนอกเมืองนาเนาะ กินก็กิน เก็บก็เก็บ ส่วนกินนะ ส่วนกินครับ แต่ถ้าให้มีความสุขที่สุดก็อยู่ประเทศไทยนะผมว่า มีความสุขที่สุด ผู้ใดก็บ่อยากออกบ้านมาหรอกจ้ะ สาวอีสานน่ะโทรไปบ้านยามใดเห็นบ้านทั้งเมื่อวานนี่ อยากให้อยู่หรอ หลานเอาโทรศัพท์นะ เวียงไปให้เห็นนำรอบบ้านเบิด โอ้ย คิดฮอดบ้าน แต่ เมื่อคิดฮอดก็สิน้ำตาไหลครับ ก็แม่น นอนอยู่ผู้เดียว เลยบ่อยากโทรไปบ้าน แต่งานมันจะเมื่อยกับบ้านเฮาหลาย ต้องเห็นเนาะ แม่นครับ มันบ่ได้ตั้งใจเขาว่าตื่นเช้านี่เขาจะไปเจออย่าง มันบ่ได้อย่างที่เขา บ่ได้คาดคิด บ่ได้คาดคิด งานเกาหลีนะครับ เพราะเขาเป็นจังได๋ มาทำงานเป็นแรงงานของเพิ่น แล้วแต่เพิ่นสิเฮ็ดหยัง บางมื้อบ่ได้ย่อดากนั่งก็มีครับ แม่นครับ แล้วมื้อเฮ็ดงานอยู่ เฒ่าแก่บอกไปถอนหญ้าก็บ่ได้ไปถอนหญ้า ก็แม่น กินน้ำกินได้เทื่อเคิ่งแก้วก็มีครับ แต่ละมื้อ แล่นเอา ดันดิ อันนี้อีหลีนะครับ บางเทื่อกดน้ำ เฝ้าอะไร กดน้ำ น้ำมันก็ไหลค่อยเนาะ เพราะมันเป็นตู้เนาะ ส่วนแต่ส่วนสิรอกินอิ่มอยู่กับบ่ทันงานอีกแล้ว บ่ทันงาน คนเฮ็ดก็เฮ็ดไป หัวหน้า วันนี้นะครับ ก็ฝากคลิปนี้ไว้ด้วยเนาะ อาจจะกินไปบ้าง เราคุยเรื่องชีวิตไปบ้าง คลิปต่างคลิปหน้านะครับ เด้อ จมบ่ บ่นไปบ้าง ระบายความทุกข์สุขดิบไปบ้างเนาะ วันนี้เจอน้องเก๋แล้ว ระบายที่ตังค์เลยดีครับ พรุ่งนี้มะรืน มะฮือ มะตึง อีกต่อๆ ไป น้องเก๋อาจจะไป เอิ้นหาในมื้อหนึ่ง ก็จะมาโผล่ไปมาสิ ได้เอิ้นหาในมื้อหนึ่งอะ ก็ไม่ได้ไปแล้ว ครับ ติดตามคลิปหน้านะครับผม คลิปนี้ก็ขอบคุณนี่ทุกคนเนาะ อาหารแซ่บๆ ขอบคุณพริก พริกแกงภาคใต้จากพี่เบิร์ดกับพี่ป้อมจ้ะ ครับ จากพี่เบิร์ดกับพี่ป้อม แล้วก็ขอบคุณวุ้นเย็นจากหญิงมุกคนสวย เดี๋ยวจะเอารูปเป็นโพสต์ไว้ก่อน โพสต์ในคลิปปิ้งเขียนไปดาวนะสาวๆ แล้วเขาจะขออนุญาตกันเนาะ แบบเอาแบบเหมือนคลิปอื่นแบบคุยกับขอบคุณแล้วเอารูปมันขึ้นมาปิ้งเสีย เพื่อนจะว่าเขาเองเนาะ ครับ ขอบคุณนะครับ จากน้องบาติกมีความน้องเก๋มาให้ น้องหญิงมุ น้องจ๋า น้องแอม น้องอ้อย น้องอ้อย ขอบคุณมากมายเด้อ แซ่บแซ่บแซ่บ ก็ แน่นบ้านเหนือกับสาวอีสานพร้อมเลยบุ๊ก มีแต่เพิ่มความดันเพิ่ม ติดตามคลิปหน้านะครับผม ขอบคุณมากมายครับ ส สุขภาพร่างกายแข็งแรงทุกคน ร่ำรวยเงินทอง มีความสุขในทุกๆ วันค่ะ ไม่มีบ้างนะ อย่าลืมกดไลค์ กดแชร์ เนี่ยดูคลิปโดนเนาะ ครับผม ครับ สวัสดีครับ สวัสดีค่ะ